네. 아니, 뭔데요? 네. 빨리 먹고. 자, 저기 뭐 먹은 거야? 뭐 먹은 거야? 뭔데 그거 뭐야? 나도 모르죠? 아까 마요네즈랑 닭이랑 간 거. 리에트 고깃잼 리에트요. 어우, 맛있는데 이거 빵 발라 먹으면 막 기가 막히는데요? 본인이 잘한 거니까 보겠겠죠? 그냥 빨리 옆에서 좀 가셨으면 좋겠어가지고. 먹고 떨어져라. 형한테 먹고 떨어져라. 야. 잘하는데. 방해하지 마. 방해하지 말고 빨리 먹고. 야, 방해하지 말고 먹고 떨어져라. 난 그러면 더 있지. 사과인가? 저건 뭐지? 아, 이 친구 잘하네.